తెలంగాణ ఫేమస్ సర్వపిండి చేయడం కోసం బియ్యపిండి, అందులో పల్లీలు, నువ్వులు, శనగపప్పు, ఉల్లిగడ్డ, కట్ చేసి పెట్టుకున్నటువంటి ఆనియన్ పీసెస్, కరివేపాకు, సాల్ట్, కారం వేసేసి, కారం కాకపోతే పచ్చిమిర్చి పేస్ట్ కూడా వేసేసుకోవచ్చు. నేను ఇది ఫస్ట్ మెథడ్ చేస్తున్నాను, ఇంకో మెథడ్ తర్వాత చేసి చూపిస్తాను. వేసేసుకొని అన్నీ సమపాలలో కలుపుకొని చక్కగా వాటర్ పోసుకుంటూ మిక్స్ చేసేసుకోవాలండి. పిండిని ముద్దలా చేసేసుకొని, ఇదిగోండి ఇది సర్వపిండి గిన్నెలో వచ్చేసి ఆయిల్ వేసేసుకొని ఈ విధంగా మనము గారెలాగా చేసుకొని మధ్యలో హోల్స్ పెట్టేసుకొని కాల్చుకోవాలి. సర్వపిండి ఫినిష్. వెరీ వెరీ టేస్టీగా ఉంటుంది, మీరు కూడా ట్రై చేయండి.